টেন্টু কাইটা বলে নাকি আমার সঙ্গে মিশা বট্টা এলাবে নাকি বট্টা এলাবে তোর কি হয়ে গেল বেটো হয় মোরে কি এলাবে কোনটি জুয়াই করতে করি তাকে বিবাহ করতে হবে বলবি আছি আই ভাড়ান না পিলা তো মকে লাগাই যাবে হ্যাঁ তোকে লাগাই যাবে তাকে মিশা কোনটি টকি গোটে দেখ করি বুয়ারি গোটে দেখ করি মাংনি টাকনি করি আমি করে বিবাহ করতে হবে টেন্টু তুই সাজে টকি পিলাকে বিবাহ করবা কথা কইলস নিছিনা তারপর স্কুল যাওয়াটা বন্ধ করা উসনি তুই এ বাবা স্কুল যাওয়াটা বলে কলেজ গেলে নাকি নাই হ্যাঁ কলেজ যাই করি তাকে পাঠ পড়াপড়ি সরলা বলে তাকে আমি বিবাহ করে দেবো বলবি আছি পাঠ পড়াইবাটা বন্ধ করে দে সে কলেজ না যাও তুমি খাইটা কত না যায় কাইটা কত না যাও আজকাল টকি পিলা মন স্কুলে গেল বলে বুঝি কানা লোক বসবাই ফল লগর ফাটলা টুটলা ফল গটলা ধরলাই বল না কোন টেকাই করি হালো কোটি আছে নাই তেতলি গছে তুমি কোটি বলে নাই খতলা দেই বলে ঠাক না উদলে দিবে ঘরে বসে গেলে লাজ পাইবে সকাল পাইলে ডালে ডাকবে নাই ঠিক কথা কই টেন্টু আবা তুই যে সেটা কথা কইবি আছি কোনটি জুয়াই করে দৌড়টা দেখবাই দৌড়টা বিস্কুট দেখি তাকে বিবাহ করে দেবো বলবি আছি আমি সাধনাকে লোকর ঘর দেবো বলছি হাই তোকে লাজ আছে কি ঝকড়ি নাই टोकी के लड़की तो करी बढ़ाई लियो चेर लोग के देखो बोलते रहे होरे बाबू लोग के ना तेरे लायकी काय बोलेगा वो ये देख आप टोकी एंटी आते कौनती ना जाए कौनती दे ना पाए कुछ के लोग कोई भाई को देखने लगे सुंदर बढ़ाई ला टोकी लोकर घर दे बोलते रहे टोकी के जब लोकर घर दे ऊपर से पीला केनता है एकला इसी के नहीं घर पीला एकला ना है पीला को मिला कौनती बुआरी करते बार विवाह करते बार ना हमें तकनी सबूत जीवा आहा तर कोई भाई हिसाब रे बोले टोकी लोकर घर देबा तार घर सिंगार ना के घर आनी भर्ती करबा कोइले टेमिटू तू जानिस कि नहीं टोकी जलमेले लोकर घरे पीला जलमेले घरे से कत नहीं जलवती मकट कत मने पडलान जे तो कोई फरिनी আরে কই দেখছে মুটু কি কথা কই বুঝে হারাম করলাই মাইজি গড়িয়া মুই ধাঁধাই গেলিনি কইবি কা কাইটা বলে টকি के काई पे लोकर घर देबू पिला के कल लोकर सिंगार ना के घर काई पे आनबू হ্যাঁ घर ता घर रही जाओ ये बापा गोरटा गोरे रे बोले लोक मन कय भाई कुछरी लोक दानी सिने जनता कय भाई काईटा बोले ता टोकी के गोरे आसो गाइले आई पिला में गोरे आसो गाइले कोनती ना दे कोनती बुआरी ना रे काईटा ना के लोक कय भाई तू ना जानी ए माइजी सजे सजे एटा का जाने एते बुझाइली बुझी ना परलन तेबे खाली काईटा को आई बुझी ना पड़ा आई का बोले से पिला के अरे हमर टोकी के सेट कर दे बोलनी ए बापा काय केटा कइली टेमिटू आज सोजु और सोमला काय मन करा खरेबे की टांग गोट डाबू नसारे गोट के जी चाउल नसारे का खबर देबा ना पड़े घर त घर सारी जैसे गोटे ए बापा लोक मन कय भाई टेमिटू ताकर पिला आसिर लागिले আর তাকে টকি সন্দনা के গরবটা করে বিবাহ কর লাগি কেতে লোক কয় ভাই কাইটা বলবি আছি কইলে কব জেন্তি বললে বল সজে টকি কে তুই বুঝামি নাই তো দেখতা কাছে তু এই সঞ্জু মিঠা গোর নাই পড়ে তা আম মরি গেলে মিঠা কাঁটা বুবাই তাই নি তুই মরি গেলে কাঁটাই অতি কাঁটাই রাইলে মই মরি গেলে মর রোগী পাটাকে ফেন্সি জয় ফেন্সি কিনে নাই আয়া কাছে তু আয়ে সন্দনা আর সঞ্জু আইলে বলে পটাতে কাই বলবাইলে তুই টকি के पचल आई बुरसा कीड़ा पिला के मोर कत न मन न 2 लाख तुम्हार ये खेदी ये तो टेमटू आजकल जाने सिनाई कौन सोने मन सोने कौन नहीं बोले कोई बैठे नाइले आई भाई बेटा को स्कूल त नय बाटाई मेला में हां तू कति के बुझा दे आया ले मैं कोई भी सोना के कोई भी कोई को कोई भी की ना तेरी ना पेला तो को ए बोले सोने उजलवती ए उजलवती संतान नीलवती काटे टेमटू देखि देखता कर बानी मूर्ति के देखि बेटा काय रूप धरला छ लकेता है
টেটু আদি নাই কালি নাই হাত গড়কে মুন্ডিয়া মারলে দেখ আমাকে 2 লক্ষ কেবে মুন্ডিয়া মারলে নাই কেবে মুডে না মারতা জি মারলাই দেখলে ঠাকুনা গড় ধরি মুন্ডিয়া মার দলাই টটরা লগ লগ ফুল মালা রি কাপালে কাপালে সিন্দুর টিকা এই চলতি হ্যাঁ তোকে জানা নাই আজকাল নয়া নয়া বীর জীবন তৈরি করলে নাকি নেই হ্যাঁ আপনি মনকে বীর জি কানে পুজবা নেই পুজবা নিলাই বাবা এ বাবা এ নলি সদনা বাবু সঞ্জু তুমি কেনতা আইলা তো সেটা আমি কাইটা ফলান করতে আমি কাইটা